వెల్కమ్ టు అవర్ ఛానల్. టుడే ఈరోజు డిగ్రీ మొదటి సంవత్సరం సెకండ్ సెమిస్టర్ ఇంగ్లీష్ యూనిట్ 2 ఫ్లోరెన్స్ నైటింగేల్. ఇట్ వాజ్ రిటన్ బై అబ్రార్ మోసిన్ గురించి తెలుసుకుందాం. ఇంట్రొడక్షన్. అబ్రార్ మోసిన్ ఈజ్ అ ఫేమస్ కాంటెంపరరీ ఆథర్ అండ్ ఎడ్యుకేషనలిస్ట్. అబ్రార్ మోసిన్ ఓ వర్తమాన రచయిత మరియు విద్యావేత్త. హీస్ గ్రేట్ రైటింగ్స్, ఇతని యొక్క ప్రముఖ రచనలు: 1. స్నో వైట్ అండ్ 7 డ్రాప్స్. 2. వరల్డ్స్ గ్రేటెస్ట్ ఇమ్మోర్టల్ స్పీచెస్. 3. గ్రాండీస్ స్టోరీస్. About her story. Florence Nightingale was born on 12th May in 1820 to a well-off family. ఫ్లోరెన్స్ నైటింగేల్ మే 12న 1820లో ఆ వెల్ ఆఫ్ ఫ్యామిలీ, బాగా ధనికుల ఫ్యామిలీలో జన్మించారు. షీ వాజ్ లవ్డ్ అండ్ కేర్ బై హర్ పేరెంట్స్. ఆమె చాలా ప్రేమగా జాగ్రత్తగా పెంచబడింది. ద పేరెంట్స్ వర్ షాక్డ్ వెన్ దే న్యూ దట్ ఫ్లోరెన్స్ నైటింగేల్ వాంటెడ్ టు బికమ్ ఏ నర్స్. వాళ్ళ పేరెంట్స్, తల్లిదండ్రులు అయితే షాక్ అంటే ఆశ్చర్యపోయారు. వెన్ దే న్యూ దట్ ఫ్లోరెన్స్ నైటింగేల్ వాంటెడ్ టు బికమ్ ఏ నర్స్, తను నర్స్ అవుతుంది అని చెప్పేసరికి వాళ్ళందరూ కూడా షాక్కు గురయ్యారు. షీ లవ్డ్ నర్సింగ్, బ్యాండేజింగ్ ద ఓల్డ్ అండ్ సిక్ యానిమల్స్ ఇన్ హర్ చైల్డ్హుడ్. షీ జాయిన్డ్ ఇన్ హాస్పిటల్ లండన్ అండ్ ఎడిన్బర్గ్ and further went to Paris to study how nursing organizations work. She loved nursing, bandaging the old and sick animals in her childhood. ఆమె చిన్నప్పుడే కుక్క పిల్లలు అంటే యానిమల్స్, చిన్న చిన్న జంతువులకు కానీ వాటికి నర్సింగ్ సేవ చేయటం కానీ, బ్యాండేజింగ్ అంటే కట్లు కట్టడం కానీ చాలా ఇష్టం, ప్రేమగా చూసుకునేది. షీ జాయిన్డ్ ఇన్ హాస్పిటల్ లండన్ అండ్ ఎడిన్బర్గ్. ఆమె లండన్ ఎడిన్బర్గ్ అనే హాస్పిటల్లో జాయిన్ అయింది. అండ్ ఫర్దర్ వెంట్ టు ప్యారిస్ టు స్టడీ హౌ నర్సింగ్ ఆర్గనైజేషన్స్ వర్క్. ఈ నర్సింగ్ ఆర్గనైజేషన్ ఎలా పనిచేస్తాయో తెలుసుకోవడానికి ఆమె ఆ హాస్పిటల్లో జాయిన్ అయ్యారు. నోయింగ్ హర్ సర్వీసెస్ అండ్ పర్సెవరెన్స్, షీ వాజ్ ఇన్వైటెడ్ బై బాలాక్లావా గవర్నమెంటల్ అథారిటీస్. ఆమె యొక్క సర్వీసెస్, ఆమె చేసిన సేవలు తెలుసుకొని ఆమె పట్టుదల చూసి షీ వాజ్ ఇన్వైటెడ్ బాలాక్లావా గవర్నమెంట్ అథారిటీస్ వాళ్ళు, ఈ హాస్పిటల్ బాలాక్లావా గవర్నమెంట్ అథారిటీస్ వాళ్ళు ఏం చేశారంటే ఇవన్నీ ఆహ్వానించారు. టు అటెండ్ థౌజండ్స్ ఆఫ్ ద ఇంజూర్డ్ సోల్జర్స్ ఆఫ్ క్రిమిన్ వార్. అంటే ఇక్కడ ఈ క్రిమిన్ వార్లో అంటే ఈ యుద్ధంలో చాలామంది సోల్జర్స్, సైనికులు బాగా గాయాల పాలవుతారు. వారికి సేవ చేయడానికి ఇవన్నీ ఆహ్వానిస్తారు. She, along with other few Catholic nuns, mopped the dirty floors, turned a old barrack into a hospital, nursed and cooked for the patients. She, along with other few Catholic nuns, ఆమెతో పాటు క్యాథలిక్ సంబంధించినటువంటి నన్స్ అంటే సిస్టర్స్, మాపుడ్ ద డర్టీ ఫ్లోర్స్, ఆ మురికి పట్టినటువంటి మాపుడు కింద పారిశుద్ధ్య పనులు చేయటం. టర్నడ్ ఆ ఓల్డ్ బెరాక్ ఇంటూ ఏ హాస్పిటల్, ఆ పాతబడినటువంటి జైలు గదులను హాస్పిటల్గా మార్చి, నర్స్డ్ వారికి సేవ చేయటం, అండ్ కుక్డ్ ఫర్ ద పేషెంట్స్, అక్కడ ఉన్నటువంటి పేషెంట్స్కి వంట చేసి పెట్టడం, వారికి సేవ చేయటం జరిగింది. షీ యూజ్డ్ టు వాక్ మిడ్ నైట్ విత్ a lamp in her hand to see wounded soldiers. So people gave her a title, Lady with the Lamp. She used to walk midnight అంటే అర్ధరాత్రి పూట కూడా విత్ ఎ ల్యాంప్, చేతిలో ఒక లాంతర్ తీసుకొని, ఇన్ హర్ హ్యాండ్ టు సీ wounded soldiers, గాయపడినటువంటి సైనికుల్ని వైద్య సేవ చేయటం. సో పీపుల్ అందరు కూడా ఏమని పిలుస్తారంటే గేవ్ హర్ అ టైటిల్, ఆమెకు ఒక బిరుదు ఇవ్వటం జరిగింది. లేడీ విత్ ద ల్యాంప్ అని పిలుచుకుంటారు. కంక్లూజన్, ముగింపు. షీ వాజ్ అ హోప్ ఆఫ్ లైఫ్ ఫర్ సో మెనీ డిఫీటెడ్ అండ్ wounded వార్ మెన్. ఆమె చాలామందికి కూడా ఒక ఆశ,
అంటే ఇక్కడ మెనీ డిఫీటెడ్ ఓడిపోయిన, wounded గాయాలు పాలినటువంటి యుద్ధంలో గాయాలపడినటువంటి సైనికులకి ఆమె ఒక ఆశా దీపం అని చెప్తున్నారు. ఎగ్జామ్కి సంబంధించినటువంటి అన్ని ఆన్సర్స్ నేను అప్లోడ్ చేస్తాను. ఇంగ్లీష్ నేర్చుకునే వారికి 1 నుంచి 40 క్లాసెస్ వరుస క్రమంలో ఈ ఛానల్ అందుబాటులో ఉన్నాయి. మీ స్నేహితులకు, తెలిసిన వారికి, విద్యార్థులకు షేర్ చేయవలసిందిగా కోరుచున్నాము. Thank you for watching. Please like, share and subscribe our channel for more videos.